హాయ్ ఫ్రెండ్స్, ఈరోజు మనం ఎవిక్యామ్ స్వింగ్ డోర్ కంప్లైంట్ దాని సొల్యూషన్ చూద్దాం. న్యూ ఇన్స్టాలేషన్. ఇది వచ్చేసి ఎవిక్యామ్ స్వింగ్ డోర్. ఎవిక్యామ్ స్వింగ్ డోర్ న్యూ ఇన్స్టాలేషన్లో మనము గ్యాప్ అడ్జస్ట్ చేస్తుంటే డోర్ సౌండ్ వస్తుంది. దానికోసం ఫ్రేమ్ అలైన్మెంట్ చూసినా, అంటే ఫ్రేమ్ కరెక్ట్ వాటర్ లెవెల్ ఉందా, ప్లమ్ లైన్లో ఉందా, లేదంటే ఏమైనా అవుట్ అయిందా చూసిన. ఫ్రంట్ బ్యాక్ ప్లమ్ లైన్కి అయితే ఓకే ఉంది, అంటే వాటర్ లెవెల్ ఓకే ఉంది. ఎటు టిల్ట్ ఏం కాలేదు, అంటే అవుట్ కూడా ఏం కాలేదు. అయినా కూడా డోర్కి ఫ్రేమ్కి గ్యాప్ అడ్జస్ట్ చేస్తుంటే మనకి ఓపెనింగ్లో డోర్ అనేది ఫ్రేమ్ పైకి ఎక్కేసి ఇట్లా టక్ మన నాయిస్ వస్తుంది. ఆ కంప్లైంట్ కోసం అలైన్మెంట్ చెకింగ్ తర్వాత ఇది చూపిస్తారు. ఫ్రేమ్కి తగిలి ఇక్కడ ఇట్లా తగిలి వస్తుంది కదా, అవుతుంది ఇక్కడ ఇక్కడ ఎక్కేసి వస్తుంది కదా ఫ్రేమ్కి. ఇప్పుడు దీనికోసం మనం ఏం చేసినామంటే క్లోజ్ ఇక్కడ మనం డిస్టెన్స్ పెట్టినాం. దీనికి వాచర్ పెట్టి కొంచెం ఇటు తీసుకు, ఎందుకు ఇక్కడ తగులుతుందని. క్లోజ్ ఇక్కడ క్లియరెన్స్ పెట్టినాం అనుకోండి, ఇక్కడ క్లియరెన్స్ పెట్టినా ఇక్కడ తగలద్దని. పెట్టిన తర్వాత ఇది ఓకే, క్లోజింగ్ అయితే ఓకే. కాకపోతే ఇక్కడ ఫ్రేమ్ తగిలి నాయిస్ వస్తుంది. ఇప్పుడు దీనికి ఏం చేస్తున్నామంటే క్లోజ్ చూపిస్తే ఇక్కడ ఎక్కడ చేయాలి. ఇక్కడ ఫ్రేమ్ మొత్తం ఉంది కదా, ఈ ప్లేస్కి ఇక్కడ తగిలి ఎక్కి ఇట్లా పై వస్తున్నాం. స్పానర్ పెట్టి ఇట్లా నొక్కితే అదే డోర్ కార్నర్ పెట్టి బెండ్ చేస్తుంది. ఇట్లా ఒకసారి చూసుకోవాలి. మళ్ళీ క్లోజ్ సెట్ చేసిన తర్వాత క్లోజింగ్ ఓకే. ఇప్పుడు మళ్ళీ ఎక్కుతుందా లేదా ఒకసారి చూసుకోవాలి. ఓకే, క్లోజర్ కూడా ఓకే. ఇప్పుడు చూడండి, నాయిస్ కూడా రావట్లేదు. డోర్ క్లోజింగ్ కూడా ఓకే చూపించింది. క్లోజర్ స్పీడ్ కూడా ఓకే ఉంది. ఇప్పుడు 90 degrees ఓపెన్ చేసిన తర్వాత కూడా నాయిస్ రావట్లేదు. మనకి ఆటోమేటిక్గా ఇక్కడ చూపించండి, ఇక్కడ మనకి గ్యాప్ కనిపిస్తుంది. చూడండి, ఇంకా గ్యాప్ కనపడడం వల్ల మనకి నాయిస్ అనేది క్లియర్ అవుతుంది. ఫుల్ వీడియో ఛానల్లో ఉంది. అడ్జస్ట్మెంట్ దాని సొల్యూషన్ అంటే క్లోజర్ అడ్జస్ట్మెంట్. ఫుల్ వీడియో కోసం ఛానల్లోకి వెళ్ళి చూడండి. దాని లింక్ డిస్క్రిప్షన్లో ఇస్తాను. వీడియో నచ్చితే లైక్ చేయండి, మన ఛానల్కి సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.